জি, চেয়ারম্যান সাব। আর ওটা আমার খেয়াল রাখাই দিবি। খাও কা। জাগা দেখা দিতা নি? হয়, হয়। যাইমু তো জাগা দেখা। কিন্তু তো জাগা আপনার না, জাগা তো আমার। না, তোমার কি লইলো? ও, না, না, চেয়ারম্যান সাব, আপনার জাগা। কেন আমি খেয়াল করমু? খেয়াল করতায় তো বাস, এটাই তো। চেয়ারম্যান সাব, খাও কা। ও দেখরায় নি। যা জাগা জুগা আছে সব আমার। এটা তো ওটা খেয়াল নজর রাখবায়। এটা তো আপনার জাগা না, এটা জাগা তো আমার জাগা। ওটা খালি ঢং ঢাং কইস না রে বা, ওটা খেয়াল রাখিস। ওই যে গরু একটা, ওই যে বকরি টকরি, ওটা খেয়াল রাখতে হইব। যেলা ক্ষতি হয় না, আজকে যখন অবসর আছে, অকল জাগা দেখিলাই। জি, খেয়াল করমু চেয়ারম্যান সাব। ও, সরি, ও, চেয়ারম্যান সাব। হ্যাঁ? আউক্কা, আউক্কা। সব, ওই যে কচু টচু সব দেখতে হইব, খেয়াল রাখতে হইব। জি, জি, খেয়াল করমু তো, এটা তো আর কাম লইলিম বাদে আমি। না। আর ও বাড়িও আপনার নানি? এটা আমার বা, সব। ও চেয়ারম্যান সাব। হ্যাঁ? সামনে মাসর 7 তারিখ নু কুরবানি ঈদ। কুরবানি ইবার কয়টা দিবা? ইবার তো আটটা দেবার খেয়াল বা। আটটা দিবা নি? এক কাম করউক্কা, একটা আমারে দিলাইন যেন। আর টেকা খাতি বুলে রে ভাই, তার লাগি আটটি তো নাই। না বা, গরু একটা দিও আমারে। আচ্ছা রে বা, দেখা যাক। হুনো তে বা, হ্যাঁ। গরু একটা দিলাইও আমারে। যে খাইতে বেটা। আমার বাচ্চা খাইতে খাইতো, বউয়ে খাইতো, আমি, হয়, হয়। আমার ফ্যামিলি তোমার লাগি দোয়া করবো। না, কইতে পারবো, অফিসে আইবো রে। চেয়ারম্যান সাহেব তো কাছে তো পাইলাম না, অফিসে গেলাম, বাসাত গেলাম, তারপরে মিলের না পেন্টে। ও খারাপ, পাইছি আমি। সালামু আলাইকুম। আসসালাম। ভালা আছইন নি আপনার? ভালা বা। আপনে যে আমারে একটা চাকরি দিছলা, হ্যাঁ। চাকরিটার বেতন আইছে, সামনে দেউক্কা 7 তারিখ ঈদ, ঈদ করতাম। মানে আপনার সাইন ছাড়া এই বেতনটা দেওয়া অর না। মানে আপনারে বহুত দিন ধরি তুকাইরাম, আমি বাসাত গেছি, আপনার অফিসো গেছি, তারপর চার দোকান যেন বইননও গেছি, বুঝছেন? চেয়ারম্যান অইলে রে বাবা কত কাম কাজ আছে, আর বাসাত পাওয়া যায়নি, অফিসো পাওয়া যায়নি, এইন ডাকরা, এইন ডাকরা যাইতে অইব। ও চেয়ারম্যান সাব, এক কথা কই আমি, দস্তখত দিন না জানো। এ চামচায় আপনারে নষ্ট করে, এই চামচার কারণে আপনে কোনোদিন ইলেকশনো ভালা আচ্ছা, ওটা দিও কিতা? বুঝছেন? তোমার কাগজপত্র আছে নি? বাসাত থই আইছি আপনার বাসার কাগজ লইয়া আমারে বুঝাই লাভ কিতা? আমি দস্তখত দিম কিনা? এখন কিতা করতাম চাচা, আপনে না, না, কাগজ একটা নিও তুমি। চেয়ারম্যান সাব, কাগজ দেখিয়া, পড়িয়া, এর বাদে একটা ব্যবস্থা নিবানে, দস্তখত দিন না জানো। আচ্ছা, তুমি কাগজ লইয়া আইও, দেখা অইব না, আমি অফিসো আইও, আইও। অফিসো আইও। চামচা ইন্ডিয়া লইয়া চক্কর দিও না। চামচা হচ্ছে যে উত্তরে একটু। আউক্কা চেয়ারম্যান সাব। বন্ধুরে কই গেলে পাবো গো? সখী আমার। এই, খাড়া, খাড়া, খাড়া। সখী, খালি সখী লইয়া ব্যস্ত থাকলে অইব নি? বইন যাইবা 4টার সময় ফ্লাইট যাইতো। হ্যাঁ? বেশি খবর কয়, তুমি তোমার তাহলে দাও, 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 ও ভাই, ও ভাই। খালি প্রেম, পিরিত, ওটা লইয়া ব্যস্ত। কি জাত দুলাভাই পাইলায় তুমি? সোনার দুলাভাই চাক্কা আমি তোমার। আর তুমি আমার হালা, 10টা নায় 5টা। তুমি তো বুঝতে পারতায়। আজকে তোমার বইনর ফ্লাইট, 4টার সময় ফ্লাইট, তুমি থাকতায়। বইনে যাইরা বিদেশ, দুলাভাইর ফুর্তি, আমি হালা, আমার কি দুখ ফুর্তি? ও যে তুমি একটা কথা কইলায়, বইন যাইরা, বইন তো তোমার, আর আমি অইলাম দুলাভাই। আমারে তোমার বইনে গিয়া ভুলি যাইবো, ভাইরে ভুলতো নায়। কথাটা বুঝছো নি? মাল দিলে তোমারে দিব। ওখানো কইতায়, ইখান কইতায় না তো আর কে কোনটা কইতায় তুমি? হ্যাঁ? বইন আমার, দুলাভাই তুমি, বইনরে আগে নিয়া এয়ারপোর্ট তুলিয়া দিবায়। আমি হালা, তোমার ছোট, আমি তখন পুঁজি বাড়ি করতাম, আধা অংশ মারতাম, আমি মানুষের ঘর বাড়ি ভাঙতাম কি? আমার লাইনম্যানে বারবার আমার লাগে, আমি কিলান যাইতাম, ও চিন্তা করো, তুমি তোমার আমার বইনরে লইয়া যাও, এয়ারপোর্ট লইয়া যাও। ও ভাই, ও ভাই, ও ভাই। দেখিও, তুমি গিয়া আবার ভুলি যাইও না আমার, বুঝছো নি কিতা কইছি? ও 4টার সময় তোমার ফ্লাইট, সবতা ওগুর ভিতরে আছে, টিকিট করে সবতা দিছি, তুমি ভুলিও না। আর গিয়াও ফোন দিও পৌঁছিয়া, বুঝছো নি কিতা কইছি? ওই, ওই, আচ্ছা, দিমুনে ফোন। আর তুমি ইয়ে করে চিন্তা উন্তা করিও না। আর তুমি যদি চিন্তা উন্তা করো, আমি নাকি আমার মন ঠিক তো না, বুঝছো নি? খাওয়া দাওয়া করিও ঠিক মতো। আচ্ছা, আচ্ছা। আর তুমি আমার লাগি দোয়া করিও, আমি তোমার লাগি দোয়া করি। ঠিক আছে? তুমি ইতা করলে আমি থাকমু কিলাখান গিয়াতে? আচ্ছা। চিন্তা উন্তা করিও না। আচ্ছা। তো, এই, হ্যালো। ও, চিন্তা করাম, তুমি পৌঁছিছো নি গিয়া? ইয়ো, আমি আইয়া পৌঁছি গেছি, বুঝছো নি? তুমি চিন্তা উন্তা করিও না। আর মালিক ভালা আছইন, ও কফিলর মোবাইল দি ফোন দিছি তোমারে, বুঝছো নি? আর ঠিক মতো খাওয়া দাওয়া করে মাস ফুরলে আমি টেকা পাঠাইমু নে, টেকা গুনতা রাখিও, আইয়া বাড়ি উড়ি লইতাম, বুঝছো নি? আচ্ছা, আচ্ছা। না, আমি যত্ন নিমু, যত্ন নিমু, তুমি চিন্তা করিও না। আচ্ছা, ভালা থাকো। আচ্ছা। আচ্ছা, তুমি গিয়া পৌঁছিছো, আমার খুব ভালা লাগে। আচ্ছা, কফিলর মোবাইল হোক, সমস্যা নাই, তুমি তো মাতছো, আমি শান্তি পাইছি। আচ্ছা, আচ্ছা, ই টেকা উকা দিবায় নে পরে, সমস্যা নাই, টেকা ই বাড়ি লইমু, তুমি ইতা চিন্তা করিও না, ওকে। তে ভালা থাকো। আচ্ছা, পরে ফোন দিমু নে। কিতা বা? রইদে আমার শরীর জড়ি জাড়াং অই যার। গরুরও লাগের, ইয়া মাবুদ, 110 ডিগ্রি সেলসিয়াস অই গেছে গরুর ফিট। আর আমার ফিটে যাচ্ছে কিলা কও চাই? চেয়ারম্যান অয় না, মরি গেছে না। দূর। আসসালামু আলাইকুম। আসসালাম। চেয়ারম্যান সাব নি, ভালা আছইন নি? ভালা। ওগু নি বা গরু? জি অয়। বাবা, ওগু এখর গরু। বাবা, গরু কিতা দেখরা ইতা? গরু ইতার মাংস খাইলে কইবা খাইছইন বাবা, দিছে। মাংস গরু তো একটু ভালা লাগে বাবা। জি অয়, আগে দিছি তো সাতটা নানি আপনারে, অখন ওগুলা লাগাইয়া মোট আটটা। দিছইন 3 লাখ, রইছে 1 লাখ 75 হাজার। বাবা, ওগুনতে আমারে দিলাইতে অইবো না। আচ্ছা রে ভাই, বাবা, পয়সা নাই, আমারে কইতে অইবো। পয়সা তুমি বাসায় গেলে আমি দিলাইতাম পারবো। জি অয়, জি অয়। চেয়ারম্যান সাব, হ্যাঁ। বুঝউক্কা। এই দেখো। এই দেখো। নগদ টেকা দেওয়ার কাম নাই। চেকে দিবা নে? না, বাসাত নিবো নে বেটা। আপনে বুঝউক্কা। এ বেটা রে, বাস, আপনে রাইস না। এই, বেটা। চেয়ারম্যান সাব, বুঝউক্কা। চেকও দিলাইবা ইগুরে। চেয়ারম্যান সাব, চেকে বেকে করবা না জানি, তা বুঝইন না নি অখন। তা লগর মানষেও চুড়ি মারে। না, না, ইতা লাগি আটিতা না বা, তুমরা জিও করো। উতা লইয়াই ওর বা। টেকা লাগি আটিতো না। খালি চেকে। চেকে দিবা। এই বেটা, অত দাম আছে না। Chairman sub, check দিমু নে আমি, আপনে কওকা আমি গরু লই আইমু। তুমি লই আইও। আপনে কওকা আমি গরু লই আইমু। দূর, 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 বড় গরু নেই যাই, গরু নেই, গরু যাই, নিস, তোর, তোর, আমার চেয়ারম্যান। কাটো, কাটো, কাটো। এ চামচা, এ, গরু নিতে নাই নি? ও, গরু তো লই আই। বাহ। চেয়ারম্যান রে, আমারে দিলাইছে। আয়, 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 আমার লগে আয়, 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 আয়। চেয়ারম্যান ঠিক করিলিছে, আয়, দিলাইছে আমারে, আয়, আয়, আমার বাড়িতে, আয়, আয়, আয়। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। ওইদিকে আইরা? না, অফিস তো নাই রে আব্বা। অফিসো গেছলায়? অয়, অয়। ও, চেয়ারম্যান সাব, ইয়ো কিতা? ও, ইবার গরু লইছইন নি? বাবা, গরু লইছি, এখন দেখা যাবে অথচ। কয়টা লইছো? আছি, এক আটটার মতন। আটটার মতন? আমিও কুরবানি দিতাম ইবার, আমার বউ তো বিদেশ জানোইন, হুনছইন। তো তাইন আমারে 45 হাজার টেকা দিছলা, গরু এটা লইছি। এখন আপনার ও কুরবানি দিমু, আর আপনে কয়টা দিবা? বাবা, তোমার ও হুনছিলাম বেটি বিদেশ লেবা লাভটা চলরানি, টেকা পয়সা দিরা নি? ও, ইতা দিরা, অখন ও কইলাম না নি আপনার? অয়, অয়। ইবার 45 হাজার টেকা পাঠাইছলা কুরবানির লাগি। ও আপনার কুরবানি দিরা। আচ্ছা, ঠিক আছে, বাড়িবা যাইবা, দরকার আছে। আচ্ছা, যাইবো নে। আপনার ঈদর দাওয়াত রইল। ও, ঈদর দাওয়াত তোমার। আচ্ছা, আসসালামু আলাইকুম। আলো করিস না রে ও চেয়ারম্যানের ঝি, আমায় বিধাতা করেছে কালো, আমি করব কি? কালো কালো করিস না রে ও চেয়ারম্যানের ঝি, আমায় বিধাতা করেছে কালো, আমি করব কি? কালো কালো করিস না রে ও চেয়ারম্যানের ঝি, আমায় বিধাতা করেছে কালো, আমি করব কি? ও চেয়ারম্যানর চামচা, কিতা করে রে ইয়া? তো দেখরে না নি কিতা করলাম? হে? এই, ও দেখলাম তোর চেয়ারম্যানরে মাতাইলাম। ইউনিয়ন থাকি যার। আর তুই অনো যে বাবা, বেটা, তুই চেয়ারম্যান থাকি তো কম নায়। তুই তো ডাবল চেয়ারম্যান অই গেছস। Next chairman. হে? আমি। আচ্ছা নি? হ্যাঁ। তো বেল পাইবে নি? টাইম পাইমু, বেল পাইমু, ভোট পাইমু। আচ্ছা নি? আচ্ছা। হায় রে, কয়, কিতা একটা কথা আছে না নি? আমি ভুলি গেছি রে। বাদ দিলা। ভুলি গেছো তো বাদ দিলা। বাদ দিতাম মানে। কইলে কিতা যে আতো ধরিলিবো নি? বুঝলে না নি? হ্যাঁ। চেয়ারম্যানর চামচা তো। ও, তুই তোর মুখে তুই চামচা কইরে। আমার হুনিয়া হাসি লাগে। নেক্সট চামচা থাকতাম নায়। তে? Next chairman. হাছা নি? ইয়েস। দূর! তোরে কে ভোট দিব নি রে চেয়ারম্যান কইয়া? চেয়ারম্যানের বউয়ে ভোট দিব। দূর! চেয়ারম্যানের ফুড়িয়ে ভোট দিব। ও দেখ, গাছে হাগি দিছে তোর মুখো। দূর। দূর, খবিসর ঘরর। ওই, কই যাবে? ও গুমনটা পরিষ্কার করে যা। দূর, খবিসর ঘরর। ওই, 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 হুনবে? ও চামচা, মাঠো দেখলাম বেকালা একটা গরু লইয়া দৌড়িয়া যাইরে। তুই কিতা গরু চুরিত লাগিছত নি, চাউল চুরিত অইয়া? ধ্যাৎ, বেটা, চেয়ারম্যানে গরু দিছে আলোর দিবার লাগি। ও আলো নিয়া ঘাস খাওয়াইছি। দূর বেটা, ও আলো দিছে নি? গু দেখলাম মাঠো লইয়া যাইরে, তুই আলো কিতা মাঠ নি রে? বুকার ঘরো বুকা, তুই যে চুর, ঠিকউ কয় মানষে চুর, গম চুরি করছস, ডাইল চুরি করছস, তেল চুরি করছস বেটা। ও চেয়ারম্যানে যাইরে গরু চুরি করিয়া জগতে। তে চার খাইছস, বুঝছত নি? তুই রে বেটা বেশি মাতস। মাঠো লইয়া গেছি বেটা, নিয়া খের খাওয়াইবার লাগি। তুই খের পাইতে কই বেটা, নিয়া দিলে ঘাস। আল্লাহ আল্লাহ, বুদ্ধি নাই তোর, বেটি কো করি দিছে টাস। তোর বুদ্ধি থাকলে না তুই বেটা কইলে না চেয়ারম্যানর ঘাস ইগু দিছে নিয়া খাওয়ানি, গরু ইগু কুরবানির জন্য কাটতা। বুদ্ধি আছে কি নাই চেয়ারম্যানে বুঝে বালা করি, তোরে কিতা বুঝাইতাম? আচ্ছা রে বা, চেয়ারম্যান বাড়িত যখন কুরবানি দিব না নি, আমারে তোর ঠেংটা দিলাইস রে বা। নাকি? আরে তোরটা নেবে। হে? গরুর ঠেংটা দিস। গরুর ঠেং? হয়। আমারে কততা কইরে, তোর গরুর ঠেং দিলাইমু। যাইস, দিমু না, তোর একটা মশা তোরে। ও চেয়ারম্যান লান তুমি কিপটা। তুই কিতা কইছস আমারে? তে তুই তো চামচা দে চামচা কইতাম না তুই কিতা? তা চাউল চুরি করলে, তেল চুরি করলে, লবণ চুরি করলে, যা সরকারি মাল আছে তোর পেটো নাকি? আর আমরা এখন সামান্য মাংস খুঁজলাম করি, তুই অত মোটো ডিব্বা দেখাইলে। ইটা কিলান অইল রে? চামচা তো ঠিকও চামচা। এরে হুনো, আমার বইন 4টার সময় বিদেশ যাইতা, আমার দুলাভাইয়ে রাস্তাত পাইয়া যেতা মুখে দিয়া আইছে, অতা কইছইন, কিন্তু আমি তুমার সঙ্গী ছাড়ছি না। কইছি আমি যেলান অউক আমার বইনরে বইনে জামাই লইয়া যাইবা এয়ারপোর্ট, আমি আইছি তুমার লগে দেখা করার লাগি, কত মায়া তুমার লাগি, তুমি যদি আমার লগে বিশ্বাসঘাতক করো, তে আর তো আমার বাঁচা মরা সমান। তুমি কিতা আমারে অত বালা পাও নি? বালা পাই করি তো আইছি। তে আমি কিতা কইছি? আমি তো তুমারে বালা পাই। তে তুমি ইলান মাতো কেনে মেন্টাল অলাখান? মেন্টাল অইলে কই অইলাম তে? তুমার লাগি পাগল অই গেলাম, মেন্টাল অইলাম কিলান? তে তুমি যে কইরায় যে আমারে তুমি মন্ত্রী বানাও, আমি তুমারে কিতা ফালতু প্রেম করার? কওয়া যায় না আজকালকার ফুরিন্তর প্রেম। আল্লাহ। সব ফুরিন কিতা সমান মনো করলায় নি? ইয়া আল্লাহ, ইটা তো কইতাম না নি, ফুরিন অকল সবও সমান। কেনে বইনরে যে বেটায় মায়া করিয়া আইলো না, বিলাইন তুলিয়া দিয়া আইলো না, হউ বেটা আইলো তুমার লগে প্রেম করাত, তে তুমি ইখান বুঝতায় না নি? যত বইন তো তুমার দুলাভাই, দুলাভাই নামে বদনাম গাও কেনে? তো দুলাভাই এলে যাতা মুখে চায় তা কইতা নি? কইছো তুমার কার্যকলাপ আলো কইছইন, তো বইনরে বিদায় দিয়া আইলে কিতা অইলো নে? আচ্ছা, চলো যাই গিয়া, আবার আইবা, আইয়া দেখিলিবা কুনবায় আমারে। দেখি আরো তিন বেজার লাগাইবা। ও ফুরা, খাড়া। তুই যে গানর তালা লাগছে প্রেমিকারে লইয়া, জুশ বাড়ি গেছে না কিতা? হ্যাঁ? আমার 10টা নায়, পাঁচটা নায়, একটা আলা। তোর বইন এগু, এক ভাই এক বইন। বইনর যে ফ্লাইট দিলাম, আর যে কইলাম তুই যাইতে, এদিন তো গোল মারিয়া দৌড় মারি দিলে। আইজ দেখি প্রেমিকারে লইয়া চক্কর দিলে। হ্যাঁ? না, প্রেমিকারে লইয়া ঘুরাত বারইছলাম একটু। ঘুরিয়া দেখা, তোর রে বইটা। ওই আল্লাহ, আল্লাহ কই গো? পাইলই তোরে। তুমি তার লগে কিতা? এমনে ও ভাই ঘুরাত আছলাম, ঘুরলাম গিয়া একটু সামান্য। এমনে ঘুরাত যাও নি? হ্যাঁ। না প্রেম করাত যাও? না, না, দেখতে লাগে না, আমি প্রেম করাম। প্রেম করায় তো, আমার হালার বউ, আমারও বউ। ও, আচ্ছা। কিতা কও? থাকিও আমার লগে। আচ্ছা, ওকে, পাক্কা। ওকে? ওকে। ওকে। হ্যালো, কই তুমি? আমি তো আইছি, তুমারে না কইয়া আইছি আমি। কুরবানি ঈদ করতাম তুমার লগে। আইছো নি তুমি? ইনে একলা একলা ভালা লাগে তো না, বুঝছো নি? তে তুমি আইও এয়ারপোর্ট, আমি আছি অনো। আচ্ছা, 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 তে তো ভালা, ঠিক আছে, ঠিক আছে, একলগে ঈদ করমু। ওকে, থাকো তুমি, আমি আইরাম, আইরাম, থাকিও। এখন অইলো ওটা, আমরা ধরবো, বুঝছো নি? বুঝছো নি কিতা অইছে? তবে এবার মাংস খাইবো। ও রিয়া। কিতা? হুনো। কউক্কা হুনরাম। তুমি সেলিমর লগে যে প্রেম করো, আমরার বায় একটু খেয়াল করিও। তোমার বায় কিতা খেয়াল করতাম? খেয়াল করি আমার বায়দি। কিতার লাগি খেয়াল করতাম? তো আমার লগে একটু আমারে সুযোগ দেও। সুযোগ? কিলাখান সুযোগ দিতাম? তোমার কাছে তো কুনতা পাইও না, তো সুযোগ দিতাম কিলাখান? তোমার লাগি আমার জান দিলাইমু, আর কিতা চাও তুমি? তা তোমরা কুরবানি উরবানি দিবায় নি? অয়, অয়। গরুর কল্লাটা আমারে দিবায় নি? তোমার কল্লা না, তে গরুর কল্লা কইছি। গরুর কল্লা নি? হ্যাঁ। ইতা কোনো সমস্যা নাই। তে দিও তে, কোন দিন দিবা? যাইও, ওই কুরবানির দিন। আমি আবার যাইতাম না, মায়া থাকলে লইয়া আইবা নে। আচ্ছা, কুরবানির দিন, আচ্ছা, তোমার বাড়িত লইয়া আইমু নে, দুইটা কল্লা দিমু নে, আমার বায় একটু খেয়াল করিও। আচ্ছা, ঠিক আছে, খেয়াল করবো নে। দেখো কিন্তু। আচ্ছা, ওকে। লইয়া আইও, কল্লা আগে লইয়া আইও। চেয়ারম্যানর বাচ্চায় গরু একটা দিল আমারে, হালাল দিল না হারাম দিল? হে যেলা মানষর গম চুরি করে, চাউল চুরি করে, ডাইল চুরি করে, ছাগল চুরি করে, অতার টেকা দি গরু একটা লইয়া দিছে আমারে। গরুটা মরি গেছে, কুরবানিটা দিতাম পারলাম না। গম চুরর চেয়ারম্যানর বাড়ি। নাস্তা করছি কোন সময়? এর বাদ তো খাইলি, আর চামচায় অখন পর্যন্ত আইল না। আস্তা দিন ধরি বার চাইরাম। কিতা অইল? ও চেয়ারম্যান, ও চেয়ারম্যান, ও চেয়ারম্যান। কে? আপনে যে আমারে গরুগু দিছলা। কিতা বেটা, আস্তা দিন ধরি বার চাইরাম, তুই কই আর কিতা বিষয়? আচ্ছা, ইতা বাদে কইমু নে রে বা। আচ্ছা, কও ভাই। আপনে যে আমারে গরুগু দিছলা। হ্যাঁ। এগু তো মরি গেছে। হ্যাঁ। ওর যেগুলো তো লইছি, ওগুলো ধরো। কেন? কিতাত করুল্লা আমারে মরি গেছে? আমি তারে ধরে লই আইরাম গিয়া। হ্যাঁ, লই আও, লই আও। আইজ তারে আমি খাইলাইমু কিন্তু। না, না, মারিও দিও না, লই আইও। আচ্ছা, আমি যাইরাম আগে। আচ্ছা, যাও, তাই লই আও। আস্তা দিন দিয়ে কাটে না। গরুর একটা খুঁটি অইল। গরু বেচিয়ারলাম 400 থাকি 250 টা। কাটের না। কুকুরে পাইলেও কাটি পাঠাইলাম। এই ভাইকা। কিগু বে তুই? কিগু চিনো না নি? এ দালাল। বাটপার নি রে, চেয়ারম্যানর দালাল নি রে। কিতা অইছে ক? তোর বেদনা কিতা ক? তুই গরু দিছলে? ও তে গ্যাস্ট্রিক না আলসার, কুনটার ক? তুই গরু দিছলে বে? গরু কুন কিতা অইছে, আমি কিতা করতাম? গরু মরি গেল কেনে? আমি কিতা করতাম? গরুর ডাক্তার না কিতা? গরু ডাক্তার আনিয়া দেখা রে পুত। গরু ডাক্তার ওই দিন আমরা, তুই গরু দিছলে নি বেটা? গরু রে পুত আমি দিছি, গরুর ভিতরে এখন কিতা রোগ আছে আমি জানি নি বেটা। তার রোগ বুঝি না, গরু মরলো কেনে? গরু তুই মরছে কিলা, তুই দেখ গিয়া, তুই গরু শুনি দেখাশুনা করছস, তুই কিন্তা খাওয়াইয়া মারছস কিবা? আমি কিতা খাওয়াই মারতাম, কুরবানি দিতাম না বেটা। টেলাটেলি করিস না, আমার বাড়ি কেন বুঝিলাইছ না, একটা কাজ মুখ করতো না। তোরে আইজ খাইলাইছে আমার। খাইতে। ও বাবে। মাই গো মাই। হারামজাদা করো। আই তোরে কাটি দিমু। কাটি দিমু। নৌবা। আই। পড়বে না রে। আরে হারামজাদা চামচা কালা। চামচা কালা কালা। আই কাটু। কাগজ তোমার চামচাটা দিয়া পাঠাইলাম। সাইনও দিলায় না। টেকাটাও তুলবার দিলায় না। সামনে 7 তারিখ ঈদ। চেয়ারম্যান সাব। চলে। ও চেয়ারম্যান সাব। দা, দা। কিও দা বেটা? দাদি, কিও দা বেটা? দাদি ভাই, কারু কি আমার ও, তুই না ভাই, যাবি না, আমি ও চেয়ারম্যান সাব, আমার বাবা। ওবা দাও। ওরে বাবা, দাও। চামচা কুতো গেল যে, এখন পর্যন্ত আইলো না, এ দৌড়িয়া গেল। বিষয়টা কিতা ভাই? আইছে না বা, চামচা। ওবা, আমি তো চার দোকান দিছি, একটা চা ধরো বা। চেয়ারম্যান সাব, এর মাঝে চার দোকান, চা তো খাওয়া দিব। চেয়ারম্যান সাব, ওরে টাওয়ার লাগাই একটা চা খাইলে মজার মজা। আর পরে না যাই বলে। আচ্ছা, দেখা যাক। আসসালামু আলাইকুম চেয়ারম্যান সাব। কাইল যে দৌড় দিছলা, কিতা বুঝিয়া দৌড় দিছলা? বুঝছইন নি কুনতা? আল্লাহ, আপনার চামচায় গরুরে খাওয়াইতো ঘাস বেশি, খাওয়াইলিছে চুটা বেশি, আর গরু আটবিল করি মরি গেছে। এর লাগি তো তারে পাইকারে দাও লইয়া দৌড়াইছে, বুঝছইন নি? হায়, হায়। চা দে রে বা, এক ফুটা খাই। দেখবা নি আপনে? বুঝছো, ওগুলো লইয়া দেখি দিই এখন। পয়সা লাগবে। আচ্ছা, ইতা কথা আবার আমার বইনর জামাই দিলদাররে কইয়েন না। কেনে তাইন আবার বইন আইছে তো, বুঝছইন নি? হাছা মিছা লাগাই দিবা। তাইনর তো অভ্যাস একটা, কান কথা লাগাইন বইনর লগে। যাও বইনে বিদেশ থাকি তুড়াতুড়ি আনছিল, আমারে দিত। লাগাই দিবা, ও ফুড়ির লগে প্রেম করি, ও ফুড়ির লগে অতা করি। আপনে তো ইখান জানরা, সরকারি চাকরি করি, এখনো বেতন পাইছি না। যে বেতনটা পাইলে আপনার সাইন না অইলে বেতন দিত নায়। যদি আপনে সাইনটা দিলাইন, তাইলে বেতনটা পাইলাম, বইনরেও সাতাইলাম না। বালা সম্পত্তি কুনতা আনছইন মনে বইনে, লে খালি বইনে খালি টিপা মারি রাখইন না। বুঝছইন নি? স্যার, পয়সাটা দিলেই অইন যেন, খাইলেই আমি। আসসালামু আলাইকুম, চেয়ারম্যান সাব। ভালা আছইন? ভালা, ও তো বেটায় কিতা করে বুঝলাম না। কালকে দৌড়াদৌড়ি করলা, গরু কিতা খাওয়াইছো, খাওয়াই বলে গরু মারি দিছো। ও চেয়ারম্যান সাব, আমি তো ভুল করি দিছি। ও পাইলা নি সাব? লাশ পর্যন্ত গাছর তলাত আপনার। আয়, আয়। চেয়ারম্যান সাব, আমি তো ভুল করি লাইছি। গরুরে খাওয়াই লাইছি বেশি ভিটামিন। আর এগু তো অস্ট্রেলিয়ার গরু, এগুর মাথা ঠিক রাখতে পারছে না, খাইয়া মরি গেছে। আয়, আয়। আইও, কিতা খাইতা? সুইট নি? ও, সুইট খাওয়া যাবে নি কেন? আমি তো সুইট মিলতো না। তুমি তো লন্ডন, আমেরিকা না। বাংলাদেশ, তুমি বাংলাদেশ। সামলাউক্কা। ও দেখো, চুরাই ধরো, তোমার ভাই। কিতা লাগি? ও দেখো। দুলাভাই কথা বার্তা বলছ না, কিতা লাগি? ওই দাও, দাও কয়টা, কুনতা হুনে না। বিদেশ যে তোমার নেওয়ার দিব, তোমার পাইছি না। পুরি একবার হাত ধরছে, ও তা পাগলামি করছে। আজানি রে। বুঝছো না? কুনতা হুনে না তোমার ভাই। কিতা করতাম, কওছো? আপনে মাতউক্কা, আমি দেখি। হ্যাঁ? এই, চুরা, বইনে কিতা করুন, হুনছস নি? হ্যাঁ? এই, ও তো, কিছু মাতে না, কিছু চিনে না। খাও দেখি, ইনো সুইট পাইতেন। এবার যাই। নক্কা আপনার বইন গেছইন গি? আল্লায় বিপদ উদ্ধার করছে, আল্লায় বাঁচাইছে। ইটা শয়তান দুয়ানি জমা যদি আগে পাইতাম, আমার বইনরে বিয়া দিলাম না রে। ভুলে ভুলে দিলাইছি। বুঝছইন নি? বইনটা বিদেশ থাকি পাইছে তো। অন টেকা উটোটি করে, অন বেটা যে বাবু শার্টের শার্ট লাগাইছইন। আর হাটরা আমার লগে। আমার বইনে জমাই দিলে, বইনে দিলে দিব, না দিলে নাই। আমি কিন্তু চাকরি করলাম না নি বা, চেয়ারম্যান সাব। হ্যাঁ? আমারও তো সরকারি পয়সা। আর কিলা তো ফুটানি করি আটরা, হউর বাড়িত থাকরা। ও সেলিম ভাই, আমার বইন তো বিদেশ থাকি আইছে। জি। দিও আমারে। কিছু টেকা পয়সা দিও আমারে। চেষ্টা করমু বইনর লগে মাতিয়া, যে কিপটা বইনর জামাই, হে বেটা কুতায় আগে না পেট খালি দিব। দেখমু নে একবার বইনরে কইয়া সরাসরি। বইন তো তোমার বা, এ বেটা তো বাইরার। তুমি একটু মাতিয়া দেখ করো, আমি তো কুরবানি দিতাম পারলাম না, গরুটা মরি গেছে। কিছু দেয় যদি কুরবানিটা দিলাইমু। আচ্ছা, আমি দেখমু নে, এগু চিন্তা করি না। আমার চেয়ারম্যান সাবর সামনে কইরাম যখন, কিপটার সামনে কইতাম পারতাম না। 10 টেকা ভাঙ্গিয়া খায় না বাবা, কুতায় আগি দে। যদি পেট খালি দিব। আচ্ছা, পেট খালি হোক আর পেট ভরা থাকুক, সমস্যা না, তুমি মাতলে অই যাইব রে বা। আচ্ছা, ইনশাআল্লাহ। তে আমি যাই গি চেয়ারম্যান সাব। আচ্ছা, যাও। যাই গি সেলিম ভাই। যাও, আল্লাহ হাফেজ। আসসালামু আলাইকুম।